안녕하세요. 저는 올해 중학교 2학년입니다. 저희 가족은 엄마, 아빠, 저 이렇게 셋이서 살고 있어요. 어려서부터 저희 부모님은 항상 사이가 좋았어요. 아빠는 공주님 하면서 엄마를 챙겨주었는데 집에 놀러오는 친구들이 보면 엄청 놀라더라고요. 너네 부모님 사이가 너무 좋으시다. 인꼬부부 같으셔. 친구들에게 자주 그런 얘기를 들어서인지 전 나름 자부심을 느꼈어요. 나도 나중에 우리 아빠 같은 남자를 만나야지 하면서요. 그러던 어느 날이었어요. 가족끼리 식사를 하고 있던 중에 아빠가 제게 물었어요. 민아, 너희 친구들은 언니, 오빠나 동생 있어? 응, 지난번에 놀러온 내 친구 둥둥이는 오빠 있고 당당이는 여동생 있어. 제 말을 듣고 있던 아빠는 잠시 고민하시는 것 같았어요. 그러더니 저보고 묻더라고요. 고민이는 동생 없어서 외롭지 않아? 익숙해서 괜찮은데 가끔 친구들이 부럽긴 해. 제 말에 아빠는 깊은 생각에 잠기신 것 같았어요. 며칠 뒤 제가 자는 척하며 새벽에 이불 속에서 브이라이브를 보고 있을 때였어요. 물을 너무 많이 마셨나? 화장실 가야겠다. 저는 살며시 문을 열고 화장실로 갔어요. 화장실 바로 옆이 부모님 방이어서 최대한 조용히 들어가려는 때였어요. 덜컥. 이게 무슨 소리지? 부모님 방 쪽에서 이상한 소리가 들려왔어요. 조용한 새벽이라서 더욱 선명하게 들리는 소리는 다름 아닌 수학 소리와 침대가 삐걱이는 소리였습니다. 저는 후다닥 자리를 피했어요. 다음날 저는 괜히 부모님을 보기가 창피했어요. 부모님은 어제 제가 듣고 있었다는 걸 모르시는지 여느 때와 똑같이 저를 대하시더라고요. 저는 여전히 사이좋은 부모님을 보며 빨리 어젯밤 일을 잊고 싶었어요. 그리고 얼마 후 중간고사 기간이라서 시험 공부로 정신이 없던 때였어요. 새벽까지 공부하다가 잠시 목이 말라서 방에서 나왔는데 또 지난번처럼 민망한 소리가 적나라하게 들리는 거예요. 그날처럼 전 무시하고 넘어갔는데 다음날도 새벽까지 공부하고 화장실 갈 때나 물 마시러 갈 때면 적나라하게 들리는 소리 때문에 저는 점점 스트레스를 받게 되었어요. 시험과 사춘기로 예민한데 항상 보기 좋던 부모님 사이도 징그러워 보이기까지 하고 부모님한테 말하기도 민망해서 어떻게 이 상황을 해결해야 할지 모르겠어요.